야, 여기는 잡초가 더 크네. 아이고, 여기는 수단그라스가 왜 이렇게 안 크지? 이쪽에는 완전히 영양분이 없네, 땅이. 풀도 없네. 야, 이쪽에 왜 이렇지? 풀도 없고, 수단그라스도 안 크고, 여기는 그럼을 많이 해야 되겠네. 비료를 좀 뿌릴까? 여기는 뭐, 엄청 컸는데? 아이고, 내 키보다 더 크네. 아이고, 오우, 아이고. 아이고, 이쪽에는 잘 자랐는데, 이게 뭐야? 버섯이 있나? 아, 그러면서 종자가 있었구나. 버섯이. 아이고, 버섯이 많이 났네. 야, 이 잔디에 약친 거는 잔디가 좀 죽었네. 아이고, 이 잔디에 약을 안 치길 잘했네. 잔디는 피해서 약을 쳐야 되네. 어디 갔다 왔어? 어디 갔다 왔어? 여기 응? 갔다 왔다. 누가 있어? 할머니 할머니 계셔? 할머니 두명 있어. 음, 아니야, 이거 봐. 귀여워. 이렇게 해봐.
응? 응. 수단그라스가 태어나 많이 컸다. 여기 내일 예초기 가지고 한번 잘라야 되겠다. 안 컸는 데는 비료를 좀 주자. 아, 여기. 자, 여기 물탱크를 여기 놓을 수 있는지 보자. 물탱크를. 이 돌을 치우고 물탱크를 여기 놔야 되겠다. 이 돌을 치우고. 쌀민이한테 안 돼. 응? 안 되지. 안 되지. 이쪽으로 가야 붙어있어. 이거 굉장히 멋있다. 이쪽으로 가야 돼. 이쪽으로 가야 돼요. 이쪽으로 가야지. 이쪽은? 응. 네. 여기 물탱크 넣을 수 있겠나? 보자, 물탱크를 놓으려면은 저 안에까지 들어가야 되겠는데. 자, 여기서 한번 봐보자. 여기서 한번 봐보자. 여기서 한번 봐보자. 물탱크를 놓으려면 보자, 이렇게. 아니, 응? 우리 깜짝이야. 이쪽으로 가야 돼. 아니야. 아니야, 알바. 내 말 따라 해. 아니야. 여기 흙이 많이 쓸려 내려갔네. 어? 물 올 때 이걸 흙을 한번 파닥 쓸어줘야 되는데. 보자, 여기서 볼까. 내려오지 마, 태어나. 위험해. 여기서 보면 나도. 물탱크를 위험해. 그랬구나. 이렇게 아니야. 비행기. 여기서 저쪽이 보이네. 여기 애기 안쪽으로 전기구 또 있어, 이거. 안쪽으로 이거. 굽었네. 이거 봐. 어? 애기 전기구 또 있어. 또 있나? 아, 잔디가 저 안쪽에 약쳤더만. 아빠, 영 약하네. 약을 잘못 쳤네. 애기 전기구. 아빠. 이거는 애기 전기구인가? 응. 나도. 이제 지금은 비행기 타고 집에 가야 된다고 말이야. 그래? 애기 전기구 또 나갔다. 또 나갔어? 또 올라올 거야? 오겠지. 올라올 거야? 안 올라올 거야? 올 거야. 올라온다고. 와. 올라올 거야? 안 올라올 거야? 올라올 거야. 가자, 태어나. 일로 와. 손 잡아. 손 잡아. 이거. 고맙습니다 해야지. 고맙습니다. 태훈이가 고맙습니다 해야지. 아니, 아빠가 고맙습니다. 태훈이가 아빠한테 고맙습니다 하는 거야. 아니야, 그러면 똥한테 고맙습니다 하는 거야. 그런다고. 자, 물탱크를 하여튼 여기 놓자. 자, 여기 좀 막아야 되겠다, 이제. 물이 이리 들어갔네. 안에 이렇게, 물이 들어갔어.
이쪽으로 들어간 것 같네. 이거 봐, 공중전축 이거를 가고 있다. 응. 쭉. 우리 동그랗게 보이고. 정고기. 아니? 비 지금 밤 되고 아니야? 밤 되고 있다 지금. 밤 되기 전에 이거 좀 하자. 일 좀 해놓자.